Sunda Womo Subi Vipassana Sutta Pathan ni kun cha su pichatta chatta vipassana chatta anupassana anupassana sutta pathan pa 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 satre chat nong chat dai kun cha sot sou chu le kun cha chuen plei pa chat nong chat pa pa sathu pa sumnu lo pa hai meu ប្រពន្ធគីណេតមកជួយឆ្លើយបន្តិចហ្នឹងកូនចាស់អេសីថាញោមអ្នកគ្រូខឹមយ៉ន់ទៅជួយឆ្លើយបងកុំអោយថ្មឆ្លើយតែម្នាក់ឯងបងកណាប្រកេនទាំងនោះហ្នឹងទៅចាស់សីថាទៅញោមហ្នឹងចាស់គ្រូកណាកណាចាំស្ដាប ចាស់សិដ្ឋាកណានិមន្តដូចជាស្ងាត់ដល់ឃើញមាននៅថរដីកាអីណាកណាថ្លែងគុំចាស់ព្រោះកណាកណាទំនួអង្គិតញោមនៅសួរតតុងអាពីធំណាស់ណាហើយបើឡៃឆ្លើយឃើញតែចាស់គ្រូអេញោមគាត់សួរអំពីចិត្តានុបស្សនាណាហើយណាអត់អីទេណាបើណាចឹងញោមអ្នកគ្រូខឹមយ៉ាន់បងខ្ញុំបាយកុំព្រះអង្គបើសាខ្ញុំកណ្ណាអត់មានបានប្រមូលអារម្មណ៍ហត់ឃើញគ្រូឯងពេលនេះកំពុងរៀងមីងចាំស្ដាប់ព្រះអង្គទេព្រះអង្គសមត្ថមានស្រ័យបាទចាំបើសួរថាចិត្តានុបស្សនាសតិប្បដ្ឋានខ្ញុំឆ្លើយថាម៉េចវិញបើគេសួរអញ្ចឹងបាទអត់គិតថាជាគ្រូឬមិនគ្រូទេបើសិនតែខ្ញុំដើរទៅគេសួរអញ្ចឹងតែខ្ញុំឆ្លើយម៉េចវិញបាទគេសួរពីអីបងគេសួរពីអីឧទាហរណ៍ថាបើសិនមានអ្នកណាមួយសួរថាមើលអ្នកគ្រូចង់ដឹងពីចិត្តានុបស្សនាសតិប្បដ្ឋានយ៉ាងម៉េចវិញឧទាហរណ៍អញ្ចឹងបើតែញោមឆ្លើយយ៉ាងម៉េចវិញបើពេលហ្នឹងគេសួរអញ្ចឹងកាលណាគេសួរពីចិត្តានុបស្សនាសតិប្បដ្ឋានហ្នឹងវាមានអាសភៅគេមើលហ្នឹងគេសភៅគេមើលហើយចង់ដឹងតែខ្ញុំឆ្លើយថាម៉េចវិញព្រោះអត់មើលសភៅបងចឹងនិយាយពីចិត្តកុសលចិត្តអកុសលហ្នឹងណាហើយវាអាហ្នឹងចិត្តហ្នឹងគឺសង្ហើមចេញចូលអីហ្នឹងចិត្តានុបស្សនាហ្នឹងគេនិយាយអំពីការសង្ហើមចេញចូលនិយាយពីសង្ហើមចេញចូលបងទាំងហើមនោះដូចជាកាយហីលោកចាស់គ្រូតើបើកាយតើបើបាសនាទេគឺហ្នឹងហើយកាយសួរចិត្តគឺសួរចិត្តគឺសួរចិត្តសួរចិត្តប៉ុន្តែខ្ញុំដូចធ្លាប់ចាំមកនៃទាំងហើមចេញចូលហ្នឹងគឺជាកាយយ៉ាងបាសនាសិកបឋានហ្នឹងចា៎ហើយបើឡើយខ្ញុំកណាវាអត់យល់ចិត្តនេះបើបើជួយភ្លឺតិចមើលហ្នឹងហើយហ្នឹងហើយបងកំកំកំរសភើខ្ញុំអ្នកគ្រូខ្ញុំយន់កំរសភើខ្ញុំឆ្លើយតើចាំទេបងអើយតាសភើចាប់តាមនឹងបាសនាកកាលោកទៅបើមើលដឹងអើអត់អីទេខ្ញុំវាមិនបានលៀមអីចិត្តរៀងមានរវល់ខ្វល់ទៅបើស្ដាប់ទៅបងសួរហ្មងមិនសួរពីអីហ្នឹងអញ្ចឹងពាក់ព័ន្ធជាមួយនឹងការដកដង្ហើមចេញដកដង្ហើមចូលនេះគឺនៅក្នុងកាយានុបស្សនាសតិប្បដ្ឋានទេបងដែលអាត្មាថាពបដោយតាមញោមមិញហ្នឹងតើញោមថាខ្ចល់ថាតាមញោមអញ្ចឹងបាទដឹងពេលអញ្ចឹងបានញោមច្រឡំតើអត់អីទេញោមវាដឹងអញ្ចឹងតើអញ្ចឹងពាក់ព័ន្ធជាមួយនឹងចិត្តានុបស្សនាសតិប្បដ្ឋានហ្នឹងគឺពិរោះហ่าបងពាក្យហ្នឹងពិរោះមែនតើ
ប៉ុន្តែបើអត់យល់ក៏មិនដឹងថាឆ្លើយយ៉ាងម៉េចហើយក៏មិនដឹងថាពញ្ញល់ប្រាប់គេយ៉ាងម៉េចដែរតោះទៅបៃបើសិភើក៏មិនដឹងថាពញ្ញល់យ៉ាងម៉េចទៀតចឹងចិត្តានុបស្សនាសតបដ្ឋាននេះគឺសំដៅដល់ការកំណត់ដឹងចិត្តក្នុងចិត្តបាទចិត្តានុបស្សនាបងកំណត់ដឹងចិត្តក្នុងចិត្តចឹងបើសិនណាគេកំណត់ដឹងចិត្តក្នុងចិត្តបែរន័យថាពេលនោះគឺមិនមែនជាកាយមិនមែនជាវេទនាវាត្រឹមតែជាចិត្តជាការកំណត់ដឹងចឹងបងវាមិនមែនជាកាយមិនមែនជាវេទនាគឺវាត្រឹមតែវាត្រឹមតែជាចិត្តចឹងបានក្នុងនោះគឺព្រះសម្មាសម្ពុទ្ធព្រះអង្គសម្ដែងថាមនីយភិក្ខុទាំងឡាយព្រះអង្គពោលបងភិក្ខុក្នុងសាសនានេះទោះបីថាចិត្តដែលប្រកបព្រមដោយរាគៈក៏ដឹងច្បាស់ខ្ញុំបើមញូតបងទោះបីថាចិត្តដែលប្រកបព្រមដោយរាគៈក៏ដឹងច្បាស់ចិត្តដែលប្រាសចាករាគៈក៏ដឹងច្បាស់ចិត្តដែលប្រកបព្រមដោយទោសៈក៏ដឹងច្បាស់ចិត្តដែលប្រាសចាកទោសៈក៏ដឹងច្បាស់ចិត្តប្រកបព្រមដោយមោហៈក៏ដឹងច្បាស់និងចិត្តដែលប្រាសចាកមោហៈក៏ដឹងច្បាស់ហូតដល់ថាចិត្តរាយមាយចិត្តដែលប្រកបព្រមនឹងការរាយមាយក៏ដឹងច្បាស់និងចិត្តដែលប្រាសចាកការរាយមាយក៏ដឹងច្បាស់បាទនឹងគឺជាចិត្តានុបស្សនាសតបដ្ឋានពាក់ព័ន្ធជាមួយនឹងចិត្តដែលវាកើតឡើងខ្ញុំណាបើមញូតខ្ញុំបាសិកាមកមើលអត់ឃើញបាទខ្ញុំជួយអ្នកគ្រូខឹមយកមកអើអើខ្ញុំជួយអត់ជួយបាត់ញូតផងបាទឯសារវាលឺឡងមកវិញបាទបាទបាទដល់ហើយអញ្ចឹងចិត្តដែលប្រកបព្រមទៅដោយរាគៈក៏ដឹងច្បាស់រាគៈហ្នឹងគឺសំដៅដល់ទូនៃលោភៈបាទខ្ញុំបាសិកាទេបំបាទរាគៈហ្នឹងគឺសំដៅដល់ទូលោភៈដែលជាការជាប់ជំពាក់ឬក៏ជាការត្រេកអរជាមួយនឹងអារម្មណ៍អារម្មណ៍ដែលវាកើតឡើងតាមផ្លូវភ្នែកផ្លូវត្រចៀកផ្លូវច្រមុះផ្លូវអណ្តាតផ្លូវកាយនិងផ្លូវចិត្តអញ្ចឹងពេលដែលវាទៅត្រេកអរវាពេញចិត្តជាមួយនឹងការឃើញដូចជាយើងឃើញវត្ថុអវ័យមួយដែលវាល្អអញ្ចឹងទៅវាជាទីគប់ចិត្តគួរជាទីប្រាថ្នាគួរជាទីគប់ចិត្តពេលហ្នឹងគឺជាចក្ខុវិញ្ញាណហ្នឹងគឺវាកើតហើយបើហើយចក្ខុវិញ្ញាណហ្នឹងគឺជាស្អីខ្ញុំបាសិកាទេបំបើចក្ខុវិញ្ញាណហ្នឹងគឺជាស្អីគឺជាចិត្តមិនចឹងទេបងដឹងអីប៉ាដឹងអីចក្ខុវិញ្ញាណដឹងអីចក្ខុវិញ្ញាណគឺជាចិត្តដឹងអីចក្ខុវិញ្ញាណគឺជាចិត្តអញ្ចឹងតួនៃចិត្តានុបស្សនាសតបដ្ឋានដែលថាកំណត់ដឹងចិត្តក្នុងចិត្តពេលដែលវាដឹងនឹងតើអវ័យដតីណាក្រៅអំពីវិញ្ញាណឬក៏ជាវិញ្ញាណអ្នកដឹងដឹងថានឹងគឺជារូបអានឹងគឺជាវិញ្ញាណមិនចឹងទេបាទហើយវិញ្ញាណដែលវាកើតឡើងនឹងជាសត្វជាបុគ្គលទេអត់មែនជាសត្វអត់មែនជាបុគ្គលទេវិញ្ញាណនឹងគឺជាចិត្តដូចយើងកំពុងរៀនហ្នឹងកំពុងរៀននឹងគឺកំពុងរៀនអំពីចិត្តបរមត្ថហើយក៏ជាចិត្តានុបស្សនាសតបដ្ឋាននឹងហើយដឹងហើយហើយពេលដែលវិញ្ញាណនឹងវាកើតគឺចាប់ផ្ដើមដឹងថាអានឹងគឺជារូបដល់ពេលចឹងទៅវាមានតួនៃលោភៈចិត្តនឹងវាកើតវាទៅជាប់ជំពាក់ថារូបនឹងវាល្អរូបនឹងគឺវាក្រៃលែងចឹងទៅនឹងគឺរាគៈនឹងវាកើតឡើងវាទៅជាប់ជំពាក់អញ្ចឹង
ចឹងតួនៃចិត្តានុបស្សនាសតបដ្ឋានដែលកំណត់ដឹងថាអានឹងគឺជាចិត្តណាឃើញទេវាកើតឡើងអញ្ចឹងតែពេលវាប្រកាសថាអានឹងគឺជាចិត្តហើយចិត្តនឹងវាកើតឡើងវាប្រសច្ចៈហេតុប្រសច្ចៈបច្ច័យទេញោមអបាសិកាទេបំប្រសច្ចៈហេតុប្រសច្ចៈបច្ច័យទេអត់ទេគន់ចាស់តើវាមានហេតុបច្ច័យបានវាកើតនឹងឯងវាមានហេតុមានបច្ច័យបានវាកើតដល់ពេលអញ្ចឹងពេលដែលវាកើតអញ្ចឹងសួរថាយើងអ្នកបង្ខំឲ្យចិត្តនឹងវាកើតឬក៏កើតនឹងវាមានហេតុរបស់វាចិត្តនឹងវាកើតមានហេតុរបស់វាគឺវាមានហេតុរបស់វាមិនចឹងហ្នឹងបាទអញ្ចឹងនឹងអញ្ចឹងពេលដែលសតិចូលទៅសិក្សាកំណត់ដឹងថាអានឹងគឺជាចិត្តហើយវាកើតឡើងវាមានហេតុមានបច្ច័យចឹងទៅក៏នឹងវិនិច្ឆ័យទៅជាធម្មតាអានឹងគេឲ្យឈ្មោះថាជានាមធម៌អញ្ចឹងតួនៃចក្ខុវិញ្ញាណក្តីសោតវិញ្ញាណក្តីខៀនវិញ្ញាណក្តីកាយវិញ្ញាណក្តីជីវហាវិញ្ញាណក្តីអានឹងគឺជាចិត្តបរមត្តវាកើតវាមានហេតុមានបច្ច័យវាអាស្រ័យជាមួយនឹងវត្ថុរូបបានវាកើតអញ្ចឹងពេលដែលសតិថ្នាក់សតបដ្ឋានដែលប្រព្រឹត្តទៅនៅក្នុងចិត្តានុបស្សនាសតបដ្ឋានវិកើតគឺកំណត់ដឹងអញ្ចឹងចឹងបានថាចិត្តដែលវាប្រកបព្រមរាគៈគឺដឹងច្បាស់ចិត្តដែលវាប្រកបព្រមរាគៈនឹងហើយរាគៈនឹងជាស្អីរាគៈនឹងគឺសម្ដៅដល់ទូនៃលោភៈចិត្តហើយលោភៈចិត្តនឹងជាសត្វតែជាបុគ្គលទេមិនមែនជាសត្វមិនមែនជាបុគ្គលទេមានបុគ្គលណាទៅបង្ខំថាលោភៈឯងត្រូវកើតណាអាការដែលសប្បាយចិត្តរីករាយចិត្តដូចជាឥឡូវនេះកំពុងតែឃ្លៀងកំពុងតែបង្អល់មកអញ្ចឹងអញ្ចឹងសភាពនៃតិចហ្នឹងវាចាប់ផ្ដើមកើតឡើងតិចហ្នឹងកើតឡើងតែពេលវាកើតនោះស្រាប់តែអាសកម្មភាពចឹងនិយាយថាចិត្តហ្នឹងវាកើតឡើងរាគៈវាកើតវាមានអាសភាពម្យ៉ាងគឺចង់ហួងហែងអាកាសធាតុតិចហ្នឹងឲ្យវាតាំងនៅអីខ្ញុំចង់ដូចអញ្ចឹងអត់ចង់ក្តៅទេក្តៅលំបាកបើកម៉ាស៊ីនត្រជាក់បើកកង្ហារលៃអស់ទឹកអស់ភ្លើងបើនៅអញ្ចឹងទៅជាត្រជាក់ស្រួលឃើញទេវធាតពិតនឹងវាគ្រាន់តែជាការប្រកាសឡើងនៃកាយវិញ្ញាណដល់ពេលកាយវិញ្ញាណនឹងវាកើតអានឹងគឺជាស្អីអានឹងគឺជាចិត្តបរមត្តអញ្ចឹងហ៎វាទទួលប៉ះផ្ទប់ទៅវាដឹងថាតឹងយោត្រជាក់នេះត្រជាក់ស្រួលអញ្ចឹងហើយក៏នឹងអញរាគៈចិត្តនឹងវាកើតឃើញទេនឹងគឺជាទូនៃចិត្តានុបស្សនាសតបដ្ឋានហើយបើមិនស្ដាប់ទេរោចិត្តានុបស្សនាសតបដ្ឋានអត់ឃើញទេបើមិនស្ដាប់បើមិនសិក្សាទេរោមិនឃើញទេអញ្ចឹងបានអាស្រ័យការស្ដាប់នឹងតែពេលវារោអាណាទៅទៅជាចិត្តានុបស្សនាសតបដ្ឋាននឹងដឹងថាចិត្តប្រកបព្រមរាគៈក៏ដឹងច្បាស់ដឹងចឹងអានដឹងដល់ពេលមកស្ដាប់ការពញ្ញល់អញ្ចឹងទៅអូអានឹងវាកើតឡើងជីវិតរបស់នៅប្រចាំថ្ងៃតានឹងវាអញ្ចឹងនឹងបានថាទៀមទាការស្ដាប់នឹងវាធ្វើឲ្យយើងយល់អញ្ចឹងបើមិនស្ដាប់ទេនឹងគឺថាអត់យល់ទេនឹងហើយពេលដែលវាតិចអញ្ចឹងសួរថាយើងហាមអាសភាពនៃតិចនឹងអាកាសធាតុនឹងតិចបានយូរបានទេអត់ហាមបានទេប៉ុន្តែអាចិតដែលវាទៅប្រកបព្រមរាគៈនឹងវាមានចេតនាម្យ៉ាងចង់ហាមអានឹងឲ្យនៅមានចឹងឯខ្ញុំបាសិកាទេមកបើគណគុនចានឹងឯងបើអាចិតម្យ៉ាងវាកើតឡើងវាចង់ហួងហែងអានឹងតែម្ដងណាដែលវាល្អគឺវាចង់ហួងហែងចឹងតែម្ដងនឹងអានឹងគឺជាចិត្តដែលវាប្រកបព្រមរាគៈវាមានសភាពអញ្ចឹងហើយវាអត់មានជាសត្វអត់មានជាបុគ្គលទេណាអត់មានទេហើយអត់មានណាទៅបង្ខំថារាគៈឯងត្រូវកើតឡើងហើយត្រូវទៅពេញចិត្តជាមួយនឹងអាកាសធាតុត្រជាអត់មានណាទៅហាមទេហើយក៏មានណាទៅប្រកបបញ្ជាវាកើតទេពេលណាដែលវាកើតវាមានហេតុមានបច្ច័យគ្រប់គ្រាន់ក៏វាកើតនឹងអញ្ចឹងហើយពាក់ព័ន្ធជាមួយនឹងសំឡេងពិរោះដល់ហើយសំឡេងនឹងគឺជា
คือเจริญสมเลยนั่นคือเจริญเราไปสมเลยหมดปะมังเจมวยนั่งติจิก็สอดตะวิญญาณนั่งเกิดสอดตะวิญญาณนั่นคือจะใส่คือเจียจตานุปัสสนาสุตตปทานให้ไอ้จังไงบ่าวคือเจียจตานุปัสสนาสุตตปทานสารนั่นคือจิตจัดจิตจตานุปัสสนาสุตตปทานดับเปสมเลยนเวปิรัวเนาะเรียกเกะจัดนังเวียประกอบแหล่งอันนี้เคยเรียกเกะจัดเวียประกอบแล้วเวียตัวจับสำเร็จนังไอ้มาจับสำเร็จเนี่ยห่วงให้สำเร็จนั่นคือเชี่ยระบกล้วนเทียบเป็นนะสำเร็จกินเนื้อได้สำเร็จแต่เป็นช่างไงเปล่าโยมสำเร็จกินเนื้อได้สำเร็จจัดเนื้อได้จัดแต่ปอนแต่อมนายในเรียกเกะนังเวียการเวียตัวเชี่ยห่วงให้เนี่ยไวกรุบยางเชี่ยระบกล้วนต่างอ่ะเทียบเป็นสำเร็จกินเนื้อได้สำเร็จเต้ได้ไงสำเร็จกินเอาได้สำเร็จจัดกินเอาได้จัดอันนั้นไงได้เอาชิมทานเชียนเนี่ยมารู้ปะปะได้เชติเนี้ยนั่นคือเคยจังเคยทารูปกินเอาได้รูปจัดกินเอาได้จัดเนียมเอาได้เนียมนับเซ็งๆขี้นี่แต่ปัญแต่เรียกเกะจัดนวิกาดเวเตอร์เชี่ยเป็นจัดห่วงให้จีบวยนั่งสำเร็จหนึ่งทางสำเร็จนวิปิรัวจะงานเสพียบในการห่วงให้นวิกาดนั่งชีสัตว์ชีบุกวลเทชีมนุษย์เพราะชีมนุษย์ใส่เทให้ชีก็ขวบปับไปเช็ดเทให้ทัดกรอมอมนายดับบุกวลนาเทอัดเบียนเทเอาแต่อันนาได้ชีตีกบจัดสำเร็จนาได้ไปรักคืออาปีขังนองมีจับดามห่วงให้ตัวโยแต่มาดองจังขณะเปได้เวกปุ่งการนึ่งจัตตานุปัสสนานึ่งเองโจตัวกับนักศึกษาดังฉบับท่าวันนั่นคือจัดได้เวียกับปงการได้แต่สเตโจตัวศึกษาอันเชิงไอ้ต้วนสเพียวเวียนเชิงอนาคตล้างหายกับนักอนาคตล้างหายกับนักศึกษากับนักศึกษาท่าโอกาปิดบอระมัดตะทัวกับปงประกอบได้แต่เพียวเวียกับปงตายประกอบได้แต่เยิ้งตราทเวจีเนตตัวเพียวคือตราโยสเตได้จีเนตตัวกำโยโลเพะโตสะโบหะอันเองนั่งมองตัวเพียวนั่งอัดไปย่อยเตะอัดบานกาเตะเต้าโยสเตะทนะสตปทานนั่งเองเตอร์ตัวเพียวตัวใบทันโลเพะใส่ใส่กับดาวิกาดล้างคือตัวนั่งคือบันไดถ่ากลมนัดดังถ่าโออันนั่งคือโลเพะได้ไปกาดจำไหมเกล็ดตัวเกล็ดเลยโลเพะตัวโลเพะเบียนเบียนจังจังบันเนธาสติธนาสตปทานอากาศโลเพียตัวโลเพียเปียตัวปะปูระบอกเบียนหนึ่งเบียนจังเป็นนะได้โลเพียนวิการสบายจัดอีเรียจัดจมวยนั้งอารมณ์แต่เป็นอาสบายจัดอีเรียจัดจมวยนั้งอารมณ์นั้นเบียนหลอดเต้ชี้ไปใจนอนไปโลเพียมวยที่วิการได้ไปโตห่วงหายอย่างดังเตียนนั่งอ่ะบันเนธาเกล็ดเชียปัจจัยนอมไปกาโนเกล็ดเราไปสติโจตศึกษานั่นคือถ้าวิหะใบดูจิกาเนจิกากัดปัจจัยเอาไว้ได้เชียปัจจัยเนดอลบันไดถ้าตุเนจสเพียบในเกล็ดได้เชียปัจจัยดอลเกล็ดนั่นคืออ้อยยึดดังบ้านจังบ้านปองสำแดงถ้าสตปทานคือมีอุปการะสำคัญจังชีวิตเราเนื้อประจำที่ไงสดสาแต่มาต้องเปล่าอดอายตัวโรสตปทานจัตตานุปัสสนาสตปทานยางระเตยเตะอเปยโยมสดับกุญแจให้หนึ่งโยมสดับโยมกนาธรรมานเย็นจังเตยแต่โยมตัวโรสตปทานในนาโรจัตตานุปัสสนาสตปทานในนาไอโยมโรในนาได้ไอโยมบาสิกาติมมโรสตปทานโนนาในนองคลุ้นกุญแจนั่งไงป่ะทัวร์ไกด์รัวไงป่ะนั่งไงป่ะยังอัดดังคนนั่งไงจังอัดตอนป่ะกระตาได้ตามอัดตอนมอปีอัดสายบ้านสับเอาไว้ได้จิกาเป็ดหนึ่งเป็นนะเด้อสับเฮยสับเตี๋ยสับเฮยสับเตี๋ยสับบ่อยยวลจังเต้บันเคยบ่สับเป็นยวลเต้เนื้อแต่รอสุดตาประธานตีกันเลยนะเต้จังไงจังบันการสับนี่เองคือจีอุปการะดอสำคัญดอการปฏิบัติเมนเทนบอสนับมินยุลเฮยมินบานเคยกาปิดในบอระมัตตะทัวเต้เ
นื้อแต่ตัวรอสตปทานตัวรอยหน้าสตปทานตัวรอยหน้ากลายหน้าก็อารมณ์แบบสตปทานการบ้านแต่โดยใหญ่ไม่นึงอ่ะลือสำเร็จไปรัวให้ยังก็ทานลือสำเร็จไปรัวยังตัวรอยมตัวรอสำเร็จนี่อัดไปจะรอได้เป็นจังไงเป็นอะไรเบียดการคือตราแต่การจังเป็นจังไงเปล่าอัดจำใบตัวรอสำเร็จไปรัวให้นาแต่ให้อาเรื่องสำเร็จแต่เป็นปีรัวได้ก็เป็นจำใบตัวรอยนะเป็นนาได้เบียดการคือยังกับนัดดังกาเป็ดแต่เท่าอันนึงเบียดการเป็นจังอัดจำใบตัวรอสำเร็จยังนาแต่อัดจำใบตัวรอแต่บากึดหาคลุนไอ้นะตะรอสำเร็จตีกะไลนี่ตะรอสำเร็จตีกะไลนึงอันนั้นคือรอรอไอ้คือรอดอยอำนาจในสกายติฐิมีจังจังบาเนทาสติธนะสตปทานนั้นคือวิมีนอุปการะวิถีเยอะดังปีกาเป็ดชีวิตโดนเนอประจำทั้งไงบานฉลาดมีจังให้เปียปวนจีมวยนั้นรอชีวิตก็โดยขี้เหนียดอันนี้ก็เคยชีวิตโดนเดินประจำทั้งไงจังรอชีดคุมคลันใส่ใส่หนังได้ไงคลันน่าได้ก็อบจังเต้เรียกเกะนั่งวิกาล้างวิปิงจัดจมวยนั่งคลันนั่งให้ตู้ในสัญญานั่งก็จับดำสมกอลให้ไงคร้อยได้ไงจองจูบคลันนั่งมาดองเตียดนั่งใส่ดับเปิลสติขณะสัตปทานได้อ้อยชมอยทาจัตตานุปัสสนาสัตปทานการกำหนดดังให้ดังท่ากาปิดดอกบ่บ่ระมัดตะทั่วเวียกับปุงแต่ประกอบไอแต่คลันได้ก็โอบนี่คือจิกาปิดดอกบ่บ่ระมัดตะทั่วคลันได้เม่นก็โอบก็จิกาปิดดอกบ่บ่ระมัดตะทั่วเตียดจังยังจำตะตัวเพียวเต๋อเอาสติหนึ่งตัวตัวตัวกาปิดได้เวียกับปงประกอบเช่นดังเองเป็นจังชมทาจิกาจุมราโนสมาติเทชมทาจิกาจุมราโนวิจีนี่จุมราโนวิจีดาเปิลโดยใหญ่ท่านเจ้าใบยืนกรอนแต่ดังจังกาปิดกาปิดจังบ้านไปย่อยไอ้ขยมคำเตอปาริบัตลังขยมดังกาเป็นจังตะละโหดนั่นได้ขมิ้นบ้านไปย่อยไอ้ผังจู่บ่ดังตะครูนไอ้หนักดังละโหดนั่นเวียดมีนจีกาเป็ดไอ้นะนั่นครูนไอ้หนักดังตาสกายติดเทนั่นเวียดการเวียดจับประกันตะครูนไอ้หนักดังตาครูนไอ้หนักดังกาเป็ดตะครูนไอ้ต้องอาสตัปปะทานไม่กัดสตัปปะทานกัดนั่นอัดมีนครูนเยอะนะตะกาทั่วเตอัดมีนตัวเยอะนะตะดังคลันดังรัวเตอัดมีนเตดังปกติสติโจโตศึกษาแต่มาดองคือศึกษาให้ก็เป็นแรงจอลอัดบานประกันฐานนั่นคือจิตสัตว์ที่จิตบุกเบิกอันนั้นคือจิตตูในสติธนสตปทานโจโตศึกษาจังโดยใหญ่มันท่าอีกยมกำหนดดังจังแต่ขยมบานไปย่อยไอ้บกรันแต่ดังจังเอาแต่ดังกาปิดให้เวียนแมนจียืนเต้ก้มแต่โยตูยืนนะรับรองแต่ละหดอันนั้นเวียนแมนจีสติธนะสตปทานเต้อดมีเรื่องไอ้ตราตัวประคอมได้ก้มประคอมจัดเอ้ขยมประคอมจัดขยมไอ้แต่ดังเรื่องนี่ขยมประกันขยมเตอร์ประคอมจัดน้อยแต่ดังเรื่องนู้นประคอมจัดละหดได้ไงเคยเปรียสมาสามปุ่นปองสมได้นะอุซาเลิกจมพัวปีอ่ะนั่งติดเทติดแต่มัดตังบุวิสติปปันนั่งสัตย์สัตย์ตมัดตังผู้วิสติมุตเตมุตตมัดตังผู้วิสติวิญญาเตวิญญาณมัดตังผู้วิสติบานปะปตาเตียธาตะตอทวังเปียยะนัตเถลือตรัมเดจิกาลือเคยตรัมเดจิกาเคยดังรัววิญญาณตรัมเดจิกาดังนุชมาธาเป็นเมียนนึกบ้างสำแดงปนังนุชมาธาเป็นเมียนในเย่เตปปนังชมาธาเป็นเมียนดังไงอันนั้นคือจิตใสคือจิตตูในจิตตานุปัสสนาสตปทานติดเทติดตมัดตังนี่ติดเทติดตมัดตังเพียงจิตเนี่ยนั่นคือจิตตูในจิตตานุปัสสนาสตปทานให้นี่บางสมัยปรับจังเปียยะสตปปันนังบางสมัยตัวเจียเปรียญยะบุคคลอัดจำใบอัฐาติใบเวงไงตี
น้อยอุปนิสัยระบบปีอายะนึงสินซ้ำโดยฉันปีอัตัยตะให้ซ้ำโดยฉันให้กรอนแต่ลือปปันดังบานสำหรับเมียพอลปีปลัวไอ้ถ้าเคยตรำเบจิกาเคยปปันดังนะใครดิเคยตรำเบจิกาเคยบาสันนะเคยบางเยอะเหมือนดังท่าตรำเบจิกาเคยแต่กือเปียปวนจิมวยนังกามาเรียเกะเรียเกะระแมงโจเต๋อปกี้ปกันจับทาจีระบอกลวนใบจับทาจีระบอกลวนนึกว่าอเมทดังตรำเบจิกาลือเต้อเมทดังตรำเบจิกาเคยเต้เคยตรำเบจิกาเคยคือมันแมนตัวเยิ้งเนี่ยเคยรูปดังเต้คือจิกาประกอบลางในบอระมัดตะถั่วรูปปะบอระมัดจัตตะบอระมัดเจตสักบอระมัดได้ไปขาดปะปันดังเฮ้ยเด้สติโจเตอร์ศึกษาเคยการเป็นในบรมัตถทวนจังนี่หลอนอ่อนจังแต่มาดองกว่าปัญญานึงสันซอมโดยชราโมสตาปปันนั้นสมรจตเจียประหารยาบุกกลบานไอ้ดังถ้าวิตรมไตจิกาเคยเนี่ยเปียถ้าตรมไตตรมไตนั้นเวียวิจิสัยบาสนามเป็นตรมไตเวตเตอร์บุกดังถ้าครูในหนักเคยบาดได้นั่งบาสนาดังแต่ตรำตายปปันนั้นคืออัดเมียนอัดเมียนตูยืนน่ะเคยเต้เฮ้ยเช่นจีน่ะบางสมัยเนี่ยตัดเทตัดแต่มัดตังบุวิสติตัดเทตัดแต่มัดตังบุวิสติไอ้ท่าเคยตรำในจิกาเคยวิอัดเมียนตูยืนน่ะเคยเต้ตรำตายตรำตายปปันนั้นเด้อตรำตายตรำตายปปันนั้นบาสนาบางสมัยท่าตรำตายนึงยืนน่ะเคยยืนน่ะตัดตัวอันนึงแมนปราเปียท่าตรำตายเต้เนี่ยจังบานขนองสำได้ท่าการได้ศึกษาดังท่าตรำไตตรำไตได้ชนะชุมพทาจิกาบัดหนวบบัดดอกโฮดดอกตูในจิวันบัดดอกดังเตียดนั่นคือเมียนขนองสับเปียสวะสังประโสดปองสำได้ปีกาส่งรวมนั่งก่อมาจุดในจังเต้ปองสำได้ปีกาส่งรวมนั่นคือจิกาบัดบัดหนวบบัดดอกโฮดดอกตูในจิวันบัดดอกดังเตียดเด้อจานจังปองสำได้มาเพียงจิตเนี่ยมาเพียงจิตเนี่ยนั่นคือบุคคลเนี่ยได้เมียนอปาในไซอาสำหรับเนี่ยพอบานน้อยอบรมศึกษาจีพรอกระไดชีวิตดำเนินประจำไงในเองนี่นี่คือจีจัตตานุปัสสนาสตัปฐานได้ระเบิดเปรตเตอร์นกน้องดังทาเรียแกะกัดล้างกัดดังประกอบฐานนั่นคือจีเรียแกะได้เวกปุ้งกปุ้งกัดจัตนาได้ปราศจากเรียแกะนั่นคือสำหรับได้จัตได้เวกับเปรตเตอร์จีมหาโกศลไอเซมเซนังกูซอถนัดเตียนกูซอถนัดเซลกูซอถนัดไอ้ก็ได้ก็ตรำใจจิตจัดอีเด้ตรำใจจัดนึกมาในทางมาห้ากูซอก็ได้ก็จีอารมณ์บอสตาประธานบานโลเพียโตสะโมหะจีอารมณ์บอสตาประธานบานโมห้ากูซอก็จีอารมณ์บอสตาประธานบานได้ที่นี่อดเบียนต้องกุยเรื่องอารมณ์ไม่เอ้ยขยมตัวแต่อารมณ์นาหล่อบานขยมตัวตัวละรอมนามเป็นล้อเขียวเป็นตัวตัวเลยอันนั้นคือโลภะจัดได้วิการนั่งสกายยะเตเทวิการแล้ววินาแต่ดังทานาล้อบานตัวตัวนามเป็นล้อเขียวเป็นตัวตัวอันนั้นวิอัตเมียนจิตตัวสตปทานเด้สตปทานได้ป้อนสำแดงธรรมมันเรื่องรอมเด้เตียงเวตเนียนุปัสสนาสตปทานได้เวกายเวตเนียจัดถั่วเตียงอ้อนี่คืออัตเมียนเรื่องรอมไหมอัตเมียนตัวในการเรื่องรอมล้อรอมเป็นล้อเตอารอมนากระดอยก็สติโจตศึกษาบานอารมณ์นากระดอยก็สติโจตศึกษาบานบาสนาการประกันอารมณ์อันนั้นคือแมนสตปทานเด้คือจิตตัวในอกุศลทัวได้วิการหลังตะเวนเตจับประกันโดยโยตัวครูนหนึ่งอันคือจิตนักดังโนอาอารมณ์บาโยตัวครูนจิตนักดังอารมณ์เบี้ยแมนจิตสตปทานเนี่ยนะมาตูครูน่ะดังอารมณ์มาในทางยังจับโยตอารมณ์นาได้หล่ออารมณ์นาอัดล้อเขียวมาตัวตัวนั่นคือตูครูนตูสกายยะเตเทแต่ยังเคยสกายยะเตเทจังจังบ่เหมือนดับศึกษาเตคืออัดรอเคยเตให้อุตส่าห์ยัยทางอภิธรรมเนื่องดอกน้องกับปีระหดเหมือนแมนจีอภิธรรมดอกน้องชีวิตดอกเนยไปจำทั้งไงสตับไปยอลเปี้ยต่างอ้อเนื่องบานยังเกิดท่าโอกรุบยาต่างอ้อคือเจี๊ยบบ่อระมัดตัวทั่วสเตโจเตศึกษาบานกรุเปลนึ่งการสับนึ่งคือดูจิตกาบักนรกบอดได้กับนึ่งอ้อยพงาลางจังบ่เหมือนสับเตนึ่งคือปฏิบัติอัตกาเท
ยอมีตัวปัญญานึกว่าบองสมได้ปีสัตตะมิยะปัญญาจันตามิยะปัญญาพิวเวนียมิยะปัญญาเฮ้บองสมได้มนต์ดบงบองสมได้ปีสัตตะสมดาลูกาสดับเฮ้ยเปียปวนจมวยนั่งจันตามิยะปัญญาเนี่ยจันตะเนี่ยเตรเรเนี่ยบ่มันมีอุปนิสัยกาสดับอ่อยโยเตสุระเตรเรไม่เกิดนึกบองสมได้จังนั่นคือเปียปวนจมวยนั่งสตปทานสตับเตอร์คือทาวีสบายจัดริเรียจัดวิอัตเมียนเยิ้งวิเคยแต่กรุบยางต่างก็คือเจียทอมแบบหายสลายนั่นคือเนื้อขนมได้ทาจัดได้ประกอบพรหมเรียกแก่กระดังฉบานจังเปล่านี่คือจัดของจัดได้เปล่าปนังได้เปล่าทำไมเป็นเจียปุษดาไอเทียได้เปล่าดังยังสักแซมติงดองติงดองเปล่าโยมตอนบ้านนี่โยมบาสิกาติดมั้งเปล่าคณะอบกุญชรานกุญแจหนึ่งคณะตัว